We've been studying the book of Romans, and it's a letter that Paul wrote to this church here in there in Rome. แล้วก็ถ้าคุณมาที่นี่เป็นครั้งแรกนะครับเปาโลนะครับเขาเขียนจดหมายฝากไปครับให้กับคริสตจักรที่กรุงโรมนะครับ And so we're just going to kind of catch up a little bit here. Okay, เราก็จะเริ่มตรงนี้นะครับทบทวนนิดนึงนะครับ We're going to be reading chapter 5 today. วันนี้นะครับเราจะศึกษานะครับในบทที่5ด้วยกัน And really what we're going to talk about is the assurance provided by the gospel, the hopeof salvation. เราพูดถึงความมั่นใจที่มาโดยพระเกียรติคุณความหวังแห่งความรอด One of the things that we talked about was there was a kind of a flow to Paul's letter to this church in Rome. นะครับใจความนะครับหรือว่าจดหมายเนี่ยเขียนไปนะครับมันก็เหมือนกับไหลลื่นนะครับเพื่อสื่อไปถึงแบบพี่น้องที่อยู่ที่กรุงโรม And so this first one chapter 1 to 4 that he was talking about like a lot of faith. ในบทที่1ถึงบทที่4ท่านพูดถึงเกี่ยวความเชื่อ And then the latter part from 12 to 16 he was talking about love แล้วก็12ถึง16นะพูดถึงความรัก And right smack in the middle about from chapter 5 to about 8 he was talking about hope แล้วก็ในกึ่งกลางนะครับในบทที่5ถึงบทที่8พูดถึงความหวัง And I would just say hope is desire plus expectation ก็คือว่าความหวังนะครับคือว่าแรงปรารถนาพร้อมกับการคาดหวัง We all need hopeพวกเราทุกคนนั้นต้องการความหวัง You know, without hope, people die. ปราศจากความหวังผู้คนนั้นเสียชีวิต Without hope, nations go to war. แล้วก็ไม่มีความหวังนะครับแบบโลกนี้ก็สู่สงคราม And one of the saddest things is without hope, people actually commit suicide and they take their lives. มีผู้คนอีกมากมายนะครับเขาไร้ซึ่งความหวังเขาจบชีวิตเขาด้วยการฆ่าตัวตาย Suicide is such a you know, a sad but a reality that's happeningaround the world การฆ่าตัวตายนะครับมันเป็นเรื่องที่เศร้านะครับแต่มันเป็นความจริงนะครับที่เกิดขึ้นทั่วโลก You know I dare say even in this group here today in a large audience like this ครับหรือแม้กระทั่งวันนี้เรานั่งอยู่ในฝูงชนณที่นี้ You know how many of us have maybe thought about suicide at one time in our lives หรือแม้กระทั่งกี่คนที่นั่งอยู่ที่นี่ครั้งนึงนะครับมีอาจจะคิดถึงว่าจะจบชีวิตของตัวเอง I wouldn't even be surprised in a group this size นะครับหรือแม้กระทั่งแบบผู้คนกลุ่มขนาดนี้ If even recently somebody might have thought about suicide even this year หรือแม้กระทั่งคุณอาจจะได้ยินนะครับหรือว่าที่ผ่านมานะครับหรือคนที่คุณรู้จักนะครับเขาจบชีวิตด้วยการฆ่าตัวตาย Suicide is not something that we often even talk about แล้วก็เรื่องนี้เป็นเรื่องที่ไม่ค่อยมีคนพูดถึงเท่าไหร่ But we're so surprised when it actually happens แต่ว่าเรารู้สึกประหลาดใจเมื่อสิ่งเหล่านี้ที่เกิดขึ้นจริงHope is so important. เพราะนั้นความหวังเป็นเรื่องที่สำคัญอย่างมาก Without hope, we die as a Christian. ถ้าปราศจากความหวังในฐานะเป็นคริสเตียนเราก็ตายเช่นกัน You know, I was reading this article and it was sharing about some places in Alaska, and one of the things it said there was a town, a city called Hope, Alaska. แล้วก็ที่ Alaska นะครับมีเมืองหนึ่งชื่อว่า Hope of Alaska. So I looked up how many cities are named.Hope in the United States. แล้วก็ผมก็เลยค้นดูว่าในประเทศอเมริกานะครับมีกี่เมืองที่ขึ้นชื่อว่าคำว่า hope หรือความหวัง And you see all these cities that are just named hope in the United States. แล้วก็เนี่ยตามแผนที่นะครับมีหลายเมืองนะครับที่ใช้ชื่อว่า hope ความ But then how many schools? How many hospitals? แล้วก็กี่โรงเรียนกี่ความหวัง How many streets? How many organizations? หรือว่าองค์กรหรือว่าถนนนะครับที่ใช้ชื่อ hope Have the word hope ที่มีชื่อคำว่า hopeYou know, hope is just something that we long for. ความหวังคือสิ่งที่เรานั้นปรารถนาที่จะ You know, one of the things I'm excited about next week is we're going to have our hope project. แล้วก็สิ่งที่ตื่นเต้นและสับสนเราอาทิตย์หน้าแล้วครับเราจะมีโครงการ hope ของเรา And our organization is called Hope Worldwide. แล้วก็องค์กรระดับโลกของเราชื่อว่า Hope Worldwide. And one of the things that I appreciate is yes, we're giving some goods and we're giving some services. That's good.ก็เป็นสิ่งที่ดีนะครับในการที่เราให้สิ่งที่ดีแล้วก็ให้การรับใช้ But I'm wishing that as we come into these communities that we're also bringing hope of love hope of another life hope of a better tomorrow แล้วก็ขณะเดียวกันผมหวังใจว่าสมาชิกที่อยู่ที่นี่เหมือนกันนำความหวังแห่งชีวิตนิรันดร์ความหวังแห่งความรอดให้กับผู้คนด้วยเช่นกัน So this chapter 5 we're going to see Paul talking about hope แล้วก็นี่ครับเป็นเปาโลพูดถึงในบทที่5So let's get kind of a review, a running start from the previous lesson. Okay, แล้วก็เราทบทวนนิดนึงนะครับจากบทเทศเมื่ออาทิตย์ที่แล้ว And one of the things that we studied out, remember, was this whole thought about suffering. It produces perseverance, character, hope.
แล้วก็ในบทที่3นะครับที่เปาโลบอกว่า suffering ความทุกข์ยากนะครับที่จะสร้างบุคลิกนะครับแล้วก็บุคลิกนั้นนำไปสู่กับความอดทนความอดทนนั้นไปสู่ความหวัง Paul was bringing a new perspective on life that actually suffering in our lives can produce something great if we allow it แล้วก็เปาโลให้ชี้เห็นว่าถึงแม้ความทุกข์ยากที่เผชิญนั้นมันจะให้มุมมองใหม่ชีวิตเรานะครับมันสร้างบางสิ่งบางอย่างท้ายสุดนั้นนำมาซึ่งความหวัง That there's actually a process and a maturity that takes placeWhen we allow this to take place, นะครับนี่กระบวนการในการที่สร้างคนที่เป็นผู้หลักผู้ใหญ่นั่นเอง Suffering produces perseverance, character, and character hope. นะครับเหมือนกับที่บอกว่าในข้อที่3บอกว่าความทุกข์ยากนั้นทำให้เกิดความอดทน And in verse 5 it says, and hope does not put us to shame, or hope does not disappoint us, because God's love has been poured out into our hearts. แล้วก็ในข้อที่5กล่าวว่าความหวังใจไม่ได้ทำให้เกิดความเสียใจเพราะผิดหวังเพราะเห็นว่าความรักพระเจ้าได้หลั่งไหลเข้าสู่จิตใจของเรา The context of this was that Paul was writing to a people that had been displaced. They were kicked out of Rome and they were wandering for 5 to 6 years, and now they had just come back to Rome. จดหมายฝากฉบับนี้ในบทนี้เนี่ยเปาโลเขียนให้กับนะครับคริสเตียนนะครับที่ถูกขับไล่ออกจากกรุงโรมเมื่อประมาณ 5-6 ปีก่อนนั้นหลังจากนั้นพวกเขาเนี่ยกลับมาที่กรุงโรมอีกครั้งหนึ่ง Paul was reminding them of hope, better days to come. แล้วก็เปาโลให้เขียนให้กับความหวังพวกเขาว่าการที่เขากลับมาเขายังมีความหวัง 2 years after Paul wrote this letter to the Corinth, to the church here in Rome. หลังจาก2ปีนะครับเปาโลเขียนจดหมายฉบับนี้ไปที่พี่น้องที่กรุงโรม We know that Nero would come and start massacring, killing all the Christians. แล้วก็ตอนนั้นนะครับจักรวรรดิเนโรจักรพรรดิเนโรขึ้นมาครองอำนาจนะครับแล้วเขาเริ่มเข่นฆ่านะครับและข่มเหงคริสเตียน And so they would need this hope to remember. แล้วก็จดหมายฉบับนี้ให้ความหวังใจเขาให้ระลึกถึงกับความหวังที่แท้จริง Right. Let's go ahead. And let's move on. Let's go with our lesson here. So you see, at just the right time when we are still powerless, Christ died for the ungodly. Very rarely will anyone die for a righteous person, though for a good person.Someone might possibly dare to die, but God demonstrates His own love for us in this: while we are still sinners, Christ died for us. ขณะเมื่อเรายังขาดกำลังพระคิดก็ได้ทรงสิ้นพระชนเพื่อคนบาปในเวลาที่เหมาะสมไม่ใช่จะมีใครตายเพื่อคนตรงแต่บางทีจะอาจจะมีคนตายเพื่อคนดีก็ได้แต่พระเจ้าทรงสำแดงความรักของพระองค์แก่เราทั้งหลายคือขณะที่เราจะเป็นคนบาปอยู่นั้นพระคิดได้ทรงสิ้นพระชนเพื่อเรา You know, Paul talks about this word powerless. เปาโลพูดถึงว่าการที่เรายังขาดกำลัง He says at just the right time when we were still powerless เปาโลบอกว่าในขณะที่เรายังขาดกำลังอยู่นั้น And the powerless is that the works of the law could not make us righteous แล้วก็บทบัญญัตินั้นไม่สามารถจะทำให้เรานั้นเป็นผู้ที่ชอบทำได้ That we were still trapped in darkness in sin and we are prisoners เราก็ยังเป็นนักโทษอยู่นะครับเหมือนถูกจำจองอยู่ This powerless was a state of being lost we wereObjects of wrath. แล้วก็คำว่าขาดกำลังนั้นเป็นเหมือนกับว่าเป็นสิ่งที่แบบรอการพระพิโรธของพระเจ้าที่ลงมา And so Paul was writing to me when you guys were in that state, it was this state that Christ died for you for the ungodly. เปาโลในขณะที่อยู่ในสถานะนี้อยู่ตรงจุดเนี้ยพระคริสต์นั้นทรงสละชีวิตของพระองค์นั้นเพื่อคุณ And then he says kind of an unusual sentence here. แล้วก็ท่านก็พูดถึงอีกประโยคนึงซึ่งค่อนข้างจะแปลกนิดนึง And what exactly does that even mean มันจริงๆแล้วมันมีความหมายยังไงเหรอ I had to read several different commentaries and different people had different meanings on what this meant here แล้วก็ผมอ่านจากคอมเมนทารีนะครับนักวิจารณ์จากนักวิชาการหลายคนที่เขาพูดถึงตรงประโยคตรงนี้ But I tend to lean towards what Gordon Ferguson wrote Dr. Gordon Ferguson wrote about this particular passage. แต่ว่าผมแบบมีแนวโน้มไปทางของดร. Gordon Ferguson ที่เขาพูดถึงในประเด็นตรงนี้ในข้อนี้ Bema also writes about this and Bema is really the one that I like even more than anyone else. Bema นะครับเขาพูดถึงตรงประเด็นนี้เหมือนกันและซึ่งเป็นคนที่ผมที่เขาพูด But he says here, very rarely will anyone die for a righteous person, though for a good person, someone might possibly dare to die. What is he saying?ไม่มีใครจะมีใครตายเพื่อคนตรงแต่บางที่อาจจะมีคนตายเพื่อคนดีก็ได้ตรงนี้เขาหมายถึงอะไรเหรอ Paul is trying to set up a comparison here เปาโลกำลังพูดถึงการเปรียบเทียบ For example who you know very rarely is anyone going to die for a righteous person like if you see someone that's righteous that's not going to move you to die for them or to die in place of themจริงๆแล้วเปาโลไม่ใครจะมีใครตายเพื่อคนแบบชอบทำคนตรงเหมือนว่าคุณรู้จักเขาหรือไงมันยากที่จะแบบคุณมีแรงจูงใจที่แบบยอมสละชีวิตของคุณให้กับเขา
But for a good person, someone might die. แต่ว่าสำหรับใครคนนึงที่ว่าแต่อาจจะมีคนตายเพื่อคนดีก็ได้ What Paul is saying here is that life in general is good. เปาโลกำลังพูดถึงว่าโดยทั่วไปแล้วนะครับชีวิตของคนเหล่านั้นเป็นสิ่งที่ดี That we want to preserve life because life is good. เพราะว่าการที่คนเรามีชีวิตนั้นชีวิตการที่มีชีวิตหนึ่งขึ้นมาเนี่ยเป็นสิ่งที่ดีอยู่แล้ว For example. ยกตัวอย่างIf a man saw a young teen drowning in the water, ถ้าผู้ชายคนหนึ่งนะครับเขาเห็นวัยรุ่นคนหนึ่งเขากำลังจมน้ำ That man's going to jump in the water, not because that teen is righteous. ไม่ใช่ว่าเขาทำอย่างนั้นเพราะว่าคนที่วัยรุ่นคนนั้นแบบเป็นคนที่ชอบทำ But he's going to jump in the water to save that teen because to preserve life is good. แต่ว่าการที่ลงไปนั้นช่วยชีวิตคนหนึ่งนั้นการช่วยชีวิตของคนคนหนึ่งเป็นสิ่งที่ดีอยู่แล้ว But then he takes it a step further.แล้วก็ท่านก็พูดต่อ And he's showing the third example but God demonstrates his love for us that when we're sinners that's when Christ died for us แต่พระเจ้าทรงแสดงความรักพระองค์แก่เราทั้งหลายคือขณะที่เราเป็นยังเป็นคนบาปอยู่นั้นพระคริสต์ได้ทรงสิ้นพระชนเพื่อเรา So Paul is making a comparison เปาโลนั้นกำลังเปรียบเทียบ For a righteous person rarely someone's going to die คนที่ชอบธรรมยากนะที่จะมีคนที่สละชีวิตให้ For a good personYeah, you might die. แต่สับใครคนดีบางคนนั้นคุณอาจจะยอมสละชีวิตเพื่อเขา But for a sinner, แต่ถ้าสับคนบาปล่ะ But for someone that has sinned against you, หรือคนที่ทำบาปกับคุณอ่ะ Would you die for that person? คุณจะยอมตายยอมสละชีวิตเพื่อคนคนนั้นหรือเปล่า Probably not. บางทีเป็นไปไม่ได้หรือไม่ทำอย่างนั้นเลย You know, Paul shifts his words here. He's talking in general when he talks in verse 6 and 7, but then in verse 8 he makes it more personal.แล้วก็6ในข้อ6ที่7นั้นท่านพูดแบบโดยทั่วๆไปแต่ในข้อที่8ท่านพูดแบบเจาะจงเป็นเรื่องส่วนตัวเลย He says anyone though for a good person but then he says here in verse 8 he says but he demonstrates his own love for us that while we were sinners Christ died for us ในข้อที่8นะท่านแบบเหมือนกับเจาะจงเป็นเรื่องส่วนตัวแต่พระเจ้าทรงสำแดงความรักของพระองค์แก่ใครแก่เราทั้งหลายSo let me say it this way. ให้ผมพูดแบบนี้นะครับ For those of you that are fathers, ถ้าคุณเป็นแบบใครถ้าคุณเป็นพ่อนะ If someone raped your daughter, ถ้ามีใครเขาข่มขืนลูกสาวคุณ Would you die for that person? คุณจะยอมตายให้กับคนคนนั้นหรือเปล่า You know, if somebody was a righteous person, okay, you know, for say a minister, okay, yeah, you might. You know, if somebody was good.Yeah, you could maybe lay down your life, but if someone raped your daughter, you wouldn't even think twice. No, I'm not going to die for that person. ถ้าสมมติคนชอบทำอย่างศิษยาภิบาลหรือคนแบบอาจจะคิดแบบนั้นคนดีคุณก็จะตายให้แต่ถ้าใครคนหนึ่งนะเขาข่มขืนลูกสาวคุณนะคุณไม่ต้องไปคิดเลยว่าคุณจะทำอะไรแบบไปตายเขาไม่ต้องไปคิดเลยด้วยซ้ำไป So Paul was making a point here. เปาโลกำลังแบบสร้างประเด็นให้เห็นตรงนี้ And he says here God demonstrates his love for us while we're still sinners that's when Christ died for us แต่พระเจ้าทรงแสดงความรักของแก่เราทั้งหลายคือขณะที่เรายังเป็นคนบาปอยู่นั้นพระคริสต์ได้ทรงสิ้นพระชนเพื่อเรา This word here demonstrate it's a very strong word คำว่าสำแดงเป็นคำที่ค่อนข้างที่จะแรงนะครับ God wants to show something he wants to prove a pointพระเจ้านั้นทรงสำแดงบางอย่างแล้วก็พงนั้นพยายามพิสูจน์นะครับบางสิ่งอย่างให้เราเห็น We talked about this mercy seat right in the earlier study แล้วก็การศึกษาครั้งที่เราพูดถึงว่าที่นั่งแห่งความเมตตา In the Old Testament this is where they would put the lamb they would slay the lamb and then the blood would fall over the cover that's the mercy seat is the cover แล้วก็นี่เป็นที่ในสมัยพัมพีเก่านะครับเขาฆ่าลูกแกะนะครับแล้วก็เลือดของลูกแกะนั้นหลั่งมาโดนแบบพระที่นั่งแบบชโลมลงมาพระที่นั่งแห่งความเมตตา And this would take care of, this would be the atonement for the sins of Israel for one year only for just one year แล้วก็การที่เขาทำพิธีแบบนี้นะครับเป็นการไถ่บาปของคนอิสราเอลแค่ปีละครั้งเท่านั้น And they'd have to do that every single year แล้วก็ทุกปีเขาต้องทำแบบนี้ You know but the Bible says here it talks about God demonstrating his love แต่ว่าพระคัมภีร์ในข้อที่8บอกว่าพระเจ้านั้นทรงสำแดงความรักของพระองค์ And I thought about that for a moment I said you knowHow can he demonstrate love to where there's not going to be any doubt that he loves you? แล้วก็พงเราทรงสำแดงความรักแล้วจริงๆไม่มีข้อสงสัยเลยว่าพระเจ้านั้นรักคุณยังไง When Jesus died on the cross, ก็คือการที่พระเยซูคริสต์นั้นสิ้นพระชนม์บนไม้เข็น His blood was spilled. พ
พระองค์นั้นหลั่งพระโลหิตของพระองค์ออกมา In Hebrews chapter 9 it says that without the shedding of blood there is no forgiveness แล้วก็ในฮีบรูบทที่9บอกว่าถ้าปราศจากหลั่งพระโลหิตนั้นก็จะไม่มีการที่อภัยบาป You know Jesus could have been poisoned or he could have been hanged for our sins พระองค์นั้นแบบจะแบบเขาฆ่าพระองค์โดยการที่แบบให้ดื่มยาพิษนะครับหรือว่าแขวนคอพระองค์ก็ได้ But that would not satisfy the spilling of bloodแต่ว่าสิ่งเหล่านั้นก็ไม่สามารถที่จะทำให้เลือดที่หลั่งออกมาได้ Maybe Jesus could have been you know stabbed with a knife บางทีนั้นเขาอาจจะมีดแบบเสียบเข้าสีข้างพงก็ได้ Or maybe his throat could have been cut หรือว่าแบบเชือดคอพงก็ได้ Blood would have been spilled แล้วก็เลือดก็จะหลั่งออกมา And maybe we would say wow you know that sacrifice was pretty intense แล้วคุณว่าโหการเสียสละนั้นดูค่อนข้างจะรุนแรงเหลือเกินBut God wanted to. He wanted to demonstrate beyond a shadow of a doubt how much He loves us. แต่พระองค์นั้นต้องการสำแดงให้พวกเราเห็นอย่างชัดเจนว่าไม่มีข้อสงสัยเลยว่าพระเจ้านั้นรักเรามากขนาดไหน And so God allowed Jesus to die the most gruesome death during those days. แล้วก็ช่วงเวลาพระเจ้าทรงสำแดงว่าพระองค์นั้นแบบทรงพระบุตรของพระองค์นั้นลงไปที่แบบสิ้นพระชนโดยที่แบบดูหน้าหวาดกลัวน่าหวาดกลัวมากที่สุดเลย Because he wanted to demonstrate his own love for us เพราะว่าเหมือนกับข้อที่8กล่าวว่าพระองค์นั้นทรงแสดงความรักของพระองค์เองนั้นแก่เราทั้งหลาย So he allowed his son to be crucified นั่นหมายความว่าทำไมพระองค์ถึงยอมปล่อยให้พระบุตรของพระองค์นั้นถูกตึงบนไม้กางเขน I mean it could have been different ways that Jesus could have died พระองค์นั้นทรงสาบพระองค์นั้นแบบอาจจะตายแบบไหนก็ได้ But he allowed his son to go through this gruesome deathแต่ว่าการที่จะให้แบบพระบุตรของพระองค์นั้นทรงแบบเสียชีวิตแบบน่าโหดร้ายที่สุดเลย To demonstrate his love คือเป็นการสำแดงความรักที่ยิ่งใหญ่สุดที่ให้กับเรา You know I remember as a young Christian you know how I remember the cross you know people would say well how much does Jesus love you แล้วก็ตอนนั้นมันเป็นคริสเตียนใหม่ๆมีคนถามผมว่าเอ้ยพระเจ้ารักคุณมากขนาดไหน And then they'd open up their arms and he'd sayJesus loves you this much. ถ้าก็หมอว่าพระเยซูคริสต์รักคุณมากขนาดไหนวะพระเยซูรักคุณมากขนาดนี้นั่นแหละ And we couldn't imagine what the suffering would be like. เราจินตนาการไม่ได้เลยว่าความทนทุกข์ทรมานโหงนั้นแบบจะมากขนาดไหน But it was a demonstration. God was saying, "I love you." การสำแดงความรักพงบอกว่าเรารักพวกคุณ No matter what happens in your life.I love you. ไม่ว่าจะเกิดขึ้นอะไรกับคุณเรายังรักคุณ You got to understand that 2 years after Paul wrote this letter that the disciples were being fed to the lions. คุณต้องเข้าใจซะก่อนนะครับหลังจากที่เปาโลเขียนจดหมายฝากฉบับนี้ออกมา2 ปีนะครับคริสเตียนถูกโยนให้สิงโตกินเลย They saw their family sawed in two. แล้วเขาเห็นว่าสมาชิกบางคนเขาถูกเลื่อยไป2 ท่อน And I couldn't imagine, you know, being sawed in half. ก็จินตนาการว่าแบบคุณกับแบบถูกกำลังถูกแบบของเลื่อยออกจากร่างกายคุณแบบขาด2 ท่อน But something that would give me hope แล้วก็แกบางสิ่งบางอย่างต้องให้ความหวังกับเรา It's to remember that God loves me ก็ให้ความหวังพวกเขาว่าคุณต้องจดจำไว้ว่าพระเจ้ารักคุณ That Jesus went through the same sufferings that I went through แล้วก็พระเยซูคริสต์นั้นก็เผชิญความยากลำบากเหมือนกับที่ผมได้เจอเหมือนกัน Do you think they remember Jesus on the crossWhen they were going through their sufferings, คุณคิดว่าเขาจดจำความทุกข์ของพระเยซูคริสต์หรือว่าเมื่อเขาเผชิญกับความทุกข์ยากเหมือนกัน You know, this is the reason why I became a Christian today. นี่เป็นเหตุผลว่าทำไมผมถึงมาเป็นคริสเตียนในวันนี้ Because I've never experienced this kind of love. เพราะว่าผมนั้นไม่เคยได้รับประสบการณ์กับความรักของใครหรือที่ไหนจากคนคนนี้I knew my sins. ผมรู้จักบาปของผม And there was nothing I could do to get rid of my sins. มันไม่มีทางไหนเลยที่สามารถจะลบล้างความบาปของผมได้ And to see someone else die for my sins. แต่ว่ามีใครสักคนมาตายเพื่อบาปของผม That moved my heart. That moved my life. สิ่งเหล่านี้แหละครับเคลื่อนจิตใจและเคลื่อนชีวิตของผม I have a question for you today. ผมมีคำถามที่จะถามพวกคุณ Does the cross does it still move you?ไม้กางเขนยังเคลื่อนไหวจิตใจของคุณอยู่หรือเปล่า When you think about Jesus on the cross เมื่อคุณคิดถึงพระเยซูคริสต์บนไม้กางเขน Does it still move your heart สิ่งนี้ยังเคลื่อนจิตใจคุณอยู่หรือเปล่า There's something about when somebody dies for someone else จริงๆแล้วมันเป็นเรื่องที่ไม่ธรรมดากับที่มีใครสักคนมาตายให้กับใครบางคน You know the story that Prasong shared earlier today เหมือนกับเรื่องที่ประสงค์เล่าตอนที่พิธีมหาสนิท Well that moves us to hear that แล้วก็เราได้ยินเรื่องแบบนี้นะครับมันสะเทือนใจและเคลื่อนไหวจิตใจDoes a demonstration of God's love still keep us grateful? ก
การที่พงษ์นั้นทรงสำแดงความรักให้เรานั้นมันยังให้เรานั้นยังเป็นคนที่ขอบคุณอยู่หรือเปล่า Whenever we're going through challenging times เมื่อว่าเราจะเผชิญความยากลำบากท้าทายขนาดไหน Let's remember the demonstration of God's love ให้เรานั้นระลึกถึงการสำแดงความรักอันยิ่งใหญ่พระเจ้าที่มีให้กับเรา As we read on ไปต่อ You know Paul uses this rabbinical writing style this rabbinical technique called Kovet Kamer ก็เปาโลนะครับใช้แบบสไตล์การเขียนว่าโคเวคคอมแมร์นะครับเป็นแบบเป็นศัพท์เดิมนะครับสไตล์การเขียนของเขา And what it's saying is how much more เขาจะใช้อย่างเช่นวลีคำว่ามากขนาดไหน How much more a principle is universally true if in its simplest of circumstances it is true Oh That's why I gave you the notes bro Okay นั่นเป็นเพราะว่าเขาใช้สไตล์การเขียนเขาว่า how much more เขาบอกว่ามากขนาดไหนกับสิ่งที่เป็นอยู่คล้ายๆลักษณะการเปรียบเทียบที่สไตล์การเขียนของเปาโลนะครับ A principle is universally true if in its simplest of circumstances it is true. Let me give an example. ยกตัวอย่างนะครับ So like in Luke chapter 18 with the persistent widow, he was saying if the corrupt judge will give into her request, how much more will the heavenly righteous father give justice เหมือนกับเปาโลเหมือนกับพระเยซูคริสต์พูดถึงในหนังสือลูกาบทที่18นะครับตอนที่แบบหญิงม่ายคนนึงมาขอความเมตตาจากผู้พิพากษาที่แบบชั่วร้ายจําได้มั้ยพระเยซูบอกว่าแม้กระทั่งผู้พิพากษาคนเนี้ยเขายังไม่ได้เป็นผู้ชอบธรรมเลยเขายังแบบมอบสิ่งที่แบบคุณขอแล้วมากขนาดไหนพระบิดาบนสวรรค์จะมอบสิ่งดีๆให้กับคุณ In Luke chapter 11 verse 13 it says you who are evil you give good gifts to your childrenHow much more will your heavenly father give you good gifts? แล้วก็คุณน่ะในฐานะเป็นพ่อนะคุณยังรู้สึกให้ของดีๆกับลูกคุณเลยแล้วมันมากขนาดไหนพระบิดาบนฟ้าสวรรค์จะให้สิ่งที่ดีกว่ามากขนาดนั้นให้กับคุณเมื่อคุณร้องขอ And so you'll see Paul using this rabbinical writing tool throughout chapter 5 he's going to use that how much more phrase แล้วก็เขาเปาโลใช้สไตล์การเขียนนะครับ how much more มากขนาดไหนมากส่วนใหญ่นะในบทที่5นี้ในหนังสือโรมบทที่5 And really what he's going to be emphasizing isHow much more Christ? How much more Christ? แล้วเขาพยายามสื่อคือว่ามากขนาดไหนสำหรับพระคริสต์ So let's go ahead and read here in verse 9. Why don't we go ahead and read that in Thai, bro? ข้อที่9นะครับเพราะฉะนั้นเมื่อเราเป็นคนชอบธรรมแล้วโดยพระโลหิตของพระองค์ยิ่งกว่านั้นเราจะพ้นจากพระอัจฉริยะของพระเจ้าโดยพระองค์เพราะว่าถ้าขณะที่เรายังเป็นศัตรูต่อพระเจ้าเราได้กลับคืนดีกับพระองค์โดยที่พระบุตรของพระองค์ทรงสิ้นพระชนยิ่งกว่านั้นอีกเมื่อเรากลับคืนดีแล้วเราก็จะรอดโดยพระชนชีพของพระองค์แน่ไม่ใช่เพียงเท่านั้นเราเท่าไหร่ยังชื่นชมยินดีในพระเจ้าโดยทางพระเยซูคริสต์เจ้าของเราผู้ทรงเป็นเหตุให้เราได้กลับคืนดีกับพระเจ้าโอเค so he's saying since now we've been justified by his blood just as if we didn't sin right just as if we didn't sin we were redeemed by his blood we are bought by his blood หมายข้อที่9ว่าเพราะฉะนั้นเมื่อเราเป็นคนที่ชอบธรรมนะครับแล้วโดยพระโลหิตคำชอบธรรมก็คือเหมือนกับไม่เคยบาปนะครับ justify โดยพระฤทธิ์ของพระองค์ the blood was the price that he paid for our salvation นั่นคือราคานะครับที่พระเจ้านั้นจ่ายให้เราสำหรับความรอดของเรา God is trying to say this is how much value you have because of the blood that I've shed แล้วก็พระโลหิตของเราที่เราแบบหลั่งออกมานั้นคือราคาที่สูงค่ามากขนาดไหนที่เรายอมจ่ายให้คุณ but then he goes here and he uses this phrase how much more แล้วก็เปาโลก็ใช้แบบวลีตรงนี้นะครับว่า how much more แปลว่ายิ่งกว่านั้น this kovet kamer นะครับก็คือศัพท์เทคนิคนะครับ he says if we've been justified by his blood how much more shall we be saved from god's wrath through him ยิ่งกว่านั้นเราจะเป็นพ้นจากพระจยาของพระเจ้าโดยพระองค์ so he says if when we were sinners christ died for us how much more now that we're reconciledIs God going to save us? Is God's going to give us grace? แล้วก็พูดถึงว่ามากขนาดไหนที่พระเยซูคริสต์นั้นจะเซฟเรานะครับโดยพระคุณของพระองค์ So in other words, if God loved us when we were His enemies, how much more is God going to love us when we're His children? ในขณะที่เรายังเป็นศัตรูพระเจ้ายังรักเราขนาดนี้แล้วมากขนาดไหนนะครับเมื่อแบบพระเจ้าจะรักเราเมื่อเรานั้นเป็นบุตรชายบุตรสาวของ There is an assurance of God's love มีความมั่นใจอย่างแน่นอนนะครับกับความรักของพระเจ้า Let's go ahead and read here in verse 12ในข้อที่12 And this is you know considered by a lot of theologians one of the most kind of difficult passages of scripture not only in Romans but really in the New Testament
ขาบอกว่าข้อมีตรงนี้นะครับนักวิชาการหลายท่านบอกว่าเป็นข้อมีข้อนึงที่ยากและสับสนที่สุดเลย So let me go ahead and read that in English here. It says, Therefore, just as sin entered the world through one man, and death through sin, and in this way death came to all people because all sinned. To be sure, sin was in the world before the law was given, but sin is not charged against anyone's account where there is no law. Nevertheless, death reigned from the time of Adam to the time of Moses.Even over those who did not sin by breaking a command, as did Adam, who is a pattern of the one to come. เหตุฉะนั้นเช่นเดียวกับที่บาปได้เข้ามาในโลกเพราะคนคนเดียวและความตายก็เกิดมาเพราะบาปนั้นและความตายก็ได้แผ่ไปถึงมวลมนุษย์ทุกคนเพราะมนุษย์ทุกคนทำบาปความจริงบาปได้มีอยู่ในโลกแล้วก่อนมีธรรมบัญญัติแต่ที่ใดไม่มีธรรมบัญญัติก็ไม่ถือว่ามีบาปอย่างไรก็ตามความตายก็ได้ครอบงำตลอดมาตั้งแต่อาดัมจนถึงโมเสสแม้คนที่ไม่ได้ทำบาปอย่างเดียวกับการละเมิดของอาดัมผู้ซึ่งเป็นแบบของผู้ที่จะเสด็จมาภายหลัง Paul is now comparing Adam with Jesus เปาโลกำลังเปรียบเทียบนะครับอาดัมกับพระเยซู Jesus is considered the what they call the second Adam แล้วก็พระเยซูคริสต์นั้นได้ชื่อว่านะครับเป็นอาดัมคนที่2 And that last phrase it says who is a pattern of the one to come they're talking about Jesus แล้วก็พูดถึงว่าผู้ซึ่งเป็นแบบของผู้ที่เสด็จมาภายหลังคือพระเยซูนั่น But here's where it says it goes that when sin entered the world through the one man through Adam when Adam sinned then the Bible says here in this way death came to all people แล้วก็เหมือนกับคนแรกนะครับอาดัมบาปนะครับบาปก็คือมาสู่มวลมนุษยชาติ Now is this death that they're talking about is it a physical deathOr is it a spiritual death? เขาพูดถึงว่าความตายนั้นเป็นความตายทางด้านเนื้อหนังหรือความตายทางด้านจิตวิญญาณ And this is where you have to go back and you have to read a lot of commentaries to kind of hear the different points of view. เพราะตรงนี้นะครับผมต้องแบบอ่านคอมเมนทอรี่เยอะมากเลยนะครับ But once again, I go with the Gordon Ferguson's point here. It makes more sense to me. แกสำหรับผมเองแล้วครับดร. Gordon Ferguson นะครับที่งานเขียนของเขาเนี่ยทำให้ผมมั่นใจมากยิ่งขึ้นตรงนี้ That the death that came when Adam sinned, it wasn't just a physical death or a spiritual death, but it was both at the same time. ก็คือว่าการที่อาดัมนั้นทำบาปนั้นไม่ใช่นำมาสู่การตายนะครับทางด้านร่างกายหรือการตายทางด้านจิตวิญญาณแต่ Gordon บอกว่าทั้งสองต้องสองอย่างเลย That now when Adam sinned the Bible says we're going to return to dust we're going to physically go and we're going to physically die because of Adam's sin เพราะว่าบาปของอาดัมนะครับเราก็คือเมื่อเราจบชีวิตคือร่างกายเราก็คือเน่าเปื่อยไป That man will not live forever บอกว่านั่นแบบ lifespan นะครับชีวิตของมนุษย์เราก็คือไม่เป็นนิรันดร์นะครับถึงจุดนึงก็คือต้องจบชีวิตลง But then also when Adam sinned he broughtA spiritual death as well. นั่นขนาดเดียวกันการที่แบบอาดัมบาปนั้นเขานำแบบความตายทางด้านจิตวิญญาณมาด้วยเช่นกัน A separation from God. ทำให้เรานั้นแบบแยกจากพระเจ้า But today there are some major religions that teach when Adam sinned, he brought sin into the world, and what they're teaching is that because he brought sin into the world, everyone automatically is born in sin.ก็มีศาสนาใหญ่ศาสนาหนึ่งนะครับในความเชื่อเขาบอกเพราะว่าอาดัมเนี่ยบาปนั่นครับเขาเอาแบบเพราะว่าการตายเพราะความบาปของเขาน่ะนำมาให้ทุกคนเลยเกิดมาเนี่ยก็คือมีบาปหมดเลย I disagree with this teaching แต่ว่าคำสอนนี้ผมไม่เห็นด้วยเลย You might have heard of the teaching it's called the concept of original sin ก็คุณอาจจะได้ยินนะครับคอนเซปต์หรือความคิดว่าบาปของดั้งเดิม Augustine of HippoHe developed this around the 3rd or 4th century. He developed this concept, the concept of original sin. What is his name? Augustine of Hippo. Augustine จริงๆแล้วแนวความคิดนั้นคือ Augustine นำมานะครับในปี400 AD. And simply what it's saying is when a baby is born คือว่าในความเชื่อในความคิดว่าเมื่อเด็กคนนึงเกิดขึ้นมา Because Adam sinned แต่เพราะว่าบาปของอาดัม This baby that's coming out nowhas sin as well. เขาก็เลยเชื่อว่าแบบทารกนี้ก็คือมีบาปด้วย So here it says just as sin entered the world through the one man Adam and death through sin and in this way death came to all people. That's the verse they use to say the concept of original sin. นะครับเขาใช้ในข้อที่12นะครับคนเมื่อกี้ที่พูดถึงก็เหตุฉะนั้นเช่นเดียวกับบาปที่ได้เข้ามาในโลกเพราะคนคนเดียวและความตายก็เกิดมาเพราะบาปนั้นและความตายก็ได้แผ่ไปถึงมวลมนุษย์ทุกคนBut what I'm saying here today is death did come to all people.
when Adam sinned, when Adam sinned ก็คือว่าเมื่ออาดัมบาปนั้นความตายมาสู่ทุกๆคน because of that last phrase แต่ว่าวลีตรงวลีสุดท้าย it says because all sinned แต่เป็นเพราะว่าทุกคนบาปต่างหาก in other words if this bottle represents if this bottle here represents sin ยกตัวอย่างนะครับขวดนี้นะครับถ้าเป็นแบบตัวแทนของบาป when Adam committed that first sinHe brought sin into the world. ก็คือว่าเมื่อดำบาปนะครับก็คือว่าเขาเอาบาปเข้ามาในโลกนี้ But now each person chose to grab onto that sin and kind of like drink that sin. So now they've sinned as well because they chose to take the sin. แต่ว่าเขาก็เหมือนแบบว่าทุกคนเลือกที่จะทำบาปก็คือเลือกที่จะแบบทำบาปเพราะนั้นทุกคนมีบาป Does that make sense? เข้าใจตรงนี้ไหมครับ Okay, if it doesn't make senseRead it over and over and over again, and you'll kind of it'll kind of sink in, okay? ถ้าคุณอาจจะไม่ได้เข้าใจไม่เป็นไรนะครับกลับไปทบทวนอ่านอีกหลายรอบ But this is that's an important teaching because again, there are groups today that will teach you need to baptize an infant when really I believe that's a false doctrine. แล้วก็จริงๆแล้วคุณต้องกลับไปอ่านนะครับเพราะว่ามีแบบอย่างที่บอกนะครับมีการแบบสอนแบบเทียมเท็จนะครับบอกว่ายกตัวอย่างทารกเกิดมาก็มีบาปผมไม่เชื่อในเรื่องนี้ Now in verse 13 and 14, Paulcomes back again and he's saying what he said earlier or previously แล้วก็ในข้อที่13ของข้อ14นะครับเปาโลก็มาย้ําเตือนอีกครั้งเหมือนกับที่เคยกล่าวมา That before the law was given to Moses เพราะว่าก่อนที่ธรรมบัญญัตินั้นจะมอบให้กับโมเสส There was already sin that was in the world แล้วก็บาปนั้นก็มาในโลกนี้แล้ว We see that Cain killed his brother Abel ยกตัวอย่างคาอินนะครับเขาฆ่าน้องเขาอาเบล We hear the wickedness of man and then there was Noah in the flood แล้วก็ในช่วงความชั่วร้ายของมนุษย์ในยุคของโนอาห์ So death reigned from the time of Adam to the time of Moses แล้วก็ยุคของแบบอาดัมจนถึงกับโมเสส But it wasn't by breaking the lawบาปที่เกิดขึ้นโดยไม่ใช่โดยที่เขามาแบบละเมิดพระธรรมบัญญัตินะครับ Remember we talked about natural revelation จำได้ไหมครับพูดถึงการสำแดงโดยทางธรรมชาติ They knew of God's presence because of God's creation เพราะว่าเขารู้อยู่แล้วพระเจ้าทรงพระชนอยู่เพราะอะไรมองดูจากธรรมชาติสิ Okay let's move on here okay Again Paul now is he's giving this comparison between Jesus and Adamตอนนี้เปาโลเขาพูดถึงการเปรียบเทียบระหว่างอาดัมกับพระเยซู Go ahead let's read that bro ในข้อที่15ถึง17นะครับ แต่ของประทานแห่งพระคุณนั้นหาเป็นเช่นความละเมิดนั้นไม่เพราะว่าถ้าคนเป็นอันมากต้องตายเพราะการละเมิดของคนคนเดียวมากยิ่งกว่านั้นพระคุณของพระเจ้าและของประทานโดยพระคุณของพระองค์ผู้เดียวนั้นคือพระเยซูก็มีบริบูรณ์แก่คนเป็นอันมากและของประทานนั้นก็ไม่เหมือนกับผลซึ่งเกิดจากบาปของคนนั้นคนเดียวเพราะว่าการพิพากษาที่เกิดขึ้นเนื่องจากการละเมิดเพียงครั้งเดียวนั้นได้นำไปสู่การลงโทษแต่ของประทานจากพระเจ้าภายหลังการละเมิดหลายครั้งนั้นนำไปสู่ความชอบธรรมเพราะว่าถ้าโดยการละเมิดของคนนั้นคนเดียวเป็นเหตุให้ความตายยังครอบครองอยู่โดยคนนั้นคนเดียวมากยิ่งกว่านั้นคนทั้งหลายที่รับพระคุณพระกรุณาอันไพบูลย์และรับของประทานคือความชอบธรรมก็จะดำรงชีวิตและครอบครองโดยพระองค์ผู้เดียวคือพระเยซูคริสต์Paul is comparing Adam and sin and his effects compared to Jesus and the gift and its powerful effect. Paulo เขาพูดถึงอาดัมนะครับผลของความบาปเขาแล้วก็เปาโลก็พูดถึงผลของพระเยซูคริสต์พระคุณของพระเยซูคริสต์ Right. So you see, if the many died by the trespass of the one man, how much more now God's grace.And the gift that came through Jesus Christ. He's comparing the two. นะครับก็เหมือนพูดว่าถ้าเอาดำบาปมานะครับมีผลขนาดนี้แล้วมากขนาดไหนนะครับพระเยซูคริสต์นำพระคุณมา If sin through Adam has an impact to destroy mankind. ถ้าสมมติว่าผลความบาปนะครับของอาดัมนะครับมีผลกระทบแล้วก็ทำลายมนุษยชาติ How much more life through Jesus and the gift of grace.Will impact our lives. แต่มากขนาดไหนล่ะครับกับการที่พระเยซูคริสต์นำชีวิตและความชอบธรรมของจะมีผลกระทบกับชีวิตของมนุษยชาติมากขนาดไหน If you think Adam's transgressions have great impact, Jesus's grace is more impactful. บาปของถ้าคุณคิดว่าบาปของอาดัมมีผลกระทบยิ่งใหญ่เหรอมากขนาดไหนครับพระคุณของพระเยซูคริสต์จะมีมากกว่านั้นอีก The gift is greater than the trespass.เพราะว่าของประทานโดยพระคุณนั้นมันยิ่งใหญ่กว่าความผิดบาปต่างๆ Paul actually uses and he uses the word gift 6 different times in these passages เปาโลใช้คำว่า gift นะของประทานในตัวบทนี้ประมาณ6ครั้ง
But everyone needs to hear about this gospel. เพราะว่าสำคัญที่สุดก็ทุกคนนั้นต้องการได้ยินข่าวประเสริฐนี้It goes on, it says, consequently, just as one trespass resulted in the condemnation of all people, so also the righteous act resulted in justification of life for all people. ในข้อที่18ให้ฉันการพิพากษาลงโทษนั้นได้บังถึงคนทั้งปวงเพราะการละเมิดครั้งเดียวฉันใดการกระทำอันชอบธรรมครั้งเดียวก็นำการปลดปล่อยและชีวิตมาถึงทุกคนฉันนั้น Paul is showing the pattern of the two Adams. เปาโลแสดงให้ถึงแบบอดัม2คน The first Adam brought sin.อาดัมคนแรกนำบาปมา But the second Adam Jesus came and overcame that sin แล้วก็แต่ว่าอาดัมคนที่2พระเยซูคริสต์มาเพื่อจะเอาชนะบาปนั้น One act one man is sin คนนึงทำบาป One act one man brings justification แต่อีกคนนึงมานะครับนำมาพึ่งความรอด How much more better is our life because of Jesus Christ แล้วก็ชีวิตเรานั้นจะดีมากไปกว่าไหนเพราะการมาของพระเยซูคริสต์ This is the message that Paul is trying to getthrough to the Roman church นี่คือข้อความนะครับที่เปาโลเขียนให้กับพี่น้องที่กรุงโรมในช่วงเวลานั้น Your life is better through Jesus Christ ก็ชีวิตของคุณดีกว่าเมื่อคุณนั้นอยู่กับพระเยซู The law will not give you the results เพราะว่าธรรมบัญญัตินั้นไม่ได้แบบให้ผลที่ดีคุณ Jesus Christ เพียงแต่พระองค์พระเยซูคริสต์เท่านั้นที่ช่วยคุณ And God has been setting up this assurance since the time of Adam to the time of today พระองค์นั้นแบบความรอดพงนั้นแน่นอนตั้งแต่ยุคของอาดัมจนถึงยุคของพระเยซูคริสต์ God is consistent in his words พระเจ้านั้นทรงสม่ำเสมอและสัตย์ซื่อในพระคำของพระองค์ From generation to revelation it's the same message เพราะว่าตั้งแต่แบบปฐมกาลจนถึงหนังสือวิวรณ์ก็ยังเป็นข้อความเดียวกัน That we have hope คือเรามีความหวัง You know today is a special day วันนี้เป็นวันพิเศษ Because we have a young woman that's been studying the Bible เรามีหญิงสาวคนหนึ่งนะครับศึกษาไบเบิล And in the course of her study พอในระหว่างที่ศึกษาไบเบิล She has come to the conclusion that it is right to declare Jesus as Lord แล้วก็ถึงจุดนึงเธอตัดสินใจว่าจะให้พระเยซูคริสต์นั้นเป็นองค์ผู้เป็นเจ้า She's coming from a background of not really knowing about Jesus ก็มาจากภูมิหลังนะครับที่ไม่รู้อะไรมากเกี่ยวกับองค์พระเยซูBut in studying the Bible, แต่ว่าศึกษาพระคัมภีร์ Bible is ready to make Jesus Lord. แล้ววันนี้เธอพร้อมที่จะให้พระเยซูเป็นองค์ผู้เป็นเจ้า And let me tell you, this is a special time. ผมบอกเลยว่านี่เป็นช่วงเวลาพิเศษนะครับ Because in studying the Bible, we understand what Jesus did in order for us to have a new life. แล้วก็ที่เข้าใจซะก่อนว่าพระเยซูคริสต์ทำอะไรกับเราก่อนที่เรานั้นที่จะมีชีวิตใหม่ And today we're going to see Sonia. วันนี้เราจะเห็นซอนยาShe is before our very eyes. ต่อหน้าพวกเราทุกคน Gonna go from dark ที่จะออกมาจากที่จากตั้งแต่ความมืด to light แล้วก็มาสู่ความสว่าง That her name the Bible says is going to be written in the book of life แล้วก็ในพระคัมภีร์กล่าวไว้ว่าชื่อของเธอนั้นจะถูกจดไว้ในหนังสือแห่งชีวิต The Bible records that all the angels there's thousands upon thousandTen thousand angels. ประกอบพระคัมภีร์กล่าวไว้กับทูตสวรรค์นะครับมีร้อยๆเป็นพันๆหมื่นๆเลย Are going to be rejoicing when she says Jesus is Lord. จะชื่นชมและสรรเสริญพระเจ้ามากขนาดไหนเมื่อซอนยาประกาศว่าให้พระเยซูคริสต์นั้นเป็นองค์ผู้เจ้าของเธอ In our next study, we're going to understand that when we are baptized into Christ. แล้วก็เราจะเข้าใจอย่างนี้ก็ต่อเมื่อเรานั้นบัพติศมาใน And when we declare Jesus as Lord เมื่อเราประกาศว่าให้พระเยซูเป็นองค์ผู้เป็นเจ้า Then all our sins are going to be washed away บาปของเรานั้นจะได้ลบล้างออกไป Never to be seen by God again แล้วก็เราก็จะไม่บาปต่อพระเจ้าอีก And then God's Holy Spirit is going to live within her แล้วก็พระวิญญาณบริสุทธิ์หลังจากนั้นก็สถิตในตัวเธอ And so now we will be connected by God's Spirit แล้วตอนนี้ฮะเราจะเชื่อมสัมพันธ์ต่อโดยพระวิญญาณ So that when we die we will see each otherin heaven แล้วเมื่อวันนึงที่เราจบชีวิตเราจะพบกันบนสวรรค์ Sonia I'm so proud of you today Sonia ครับผมอยากจะบอกว่า Let me call you up and a few of the sisters that are going to share some good things about you โอเคแล้วก็เชิญซิสเตอร์นะก็ขึ้นมาที่จะเล่าบางสิ่งบางอย่างกับพวกเรา Come on up here And so what we'll do here first is we're going to have a couple sisters share about youAnd then we're going to take your confession, okay? And then we're going to go upstairs and baptize you, okay? So let me ask you some คนนะครับแชร์เกี่ยวกับตัวคุณนะครับแล้วก็หลังจากนั้นจะ So who's going to share first? Why don't you come on up, okay?